Hi friends, welcome to Krishna Arjuna Agri. Friends, John Deere Tractor Showroom, MRB Crop Care, Nandigama Branch Manager Sai Krishna గారి వీడియో పంపించారండి. వాళ్ళ దగ్గర ఓల్డ్ ట్రాక్టర్స్ ఉన్నాయట, వాటి డేటా చెప్పి పంపించారు. కాస్ట్ అయితే ఏం చెప్పలేదు ఫ్రెండ్స్. ఇది మన స్క్రీన్ పై కనబడే ట్రాక్టర్ మహేంద్ర 575 2014 మోడల్ ఫ్రెండ్స్. ఈ సోనాలికా 740 2013 మోడల్ ఫ్రెండ్స్. ఇది 740 సెంటర్ గేర్ 2013. ఫ్రెండ్స్ ఇది కూడా సోనాలికా 740 2014 మోడల్ ఫ్రెండ్స్. ఇది 2014 మోడల్. ఇది సింప్సన్ ఇంజన్ సెంటర్ గేర్ ఫ్రెండ్స్. ఈ ట్రాక్టర్ వచ్చేసి స్వరాజ్ 744 2014 మోడల్ అట ఫ్రెండ్స్. స్వరాజ్ 744 2014 మోడల్ ఫ్రెండ్స్. కాస్ట్లో అయితే ఏం చెప్పలేదు. సాయి కృష్ణ గారి నెంబర్ కింద డిస్క్రిప్షన్లో ఇస్తా ఫ్రెండ్స్. ఇంట్రెస్ట్ ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి. ఈ కుబోటో MU4501 4 వీల్ డ్రైవ్ ఫ్రెండ్స్. 2019 మోడల్, 2019 మోడలు. MU4501 45 HP 4 వీలు 2019 మోడల్. స్వరాజ్ 744 2014 మోడల్ ఫ్రెండ్స్. ఇది 2014 మోడలు స్వరాజ్ 744. ఫ్రెండ్స్ ఈ జాన్ డీర్ 45D వచ్చేసి ఈరోజు అడ్వాన్స్ అయిందట. 15 మోడలు ఇక్కడ లోకల్ వాళ్ళకి అమ్మేశారట ఫ్రెండ్స్. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే నేను సాయి కృష్ణ గారి నెంబర్ ఇస్తా, లేదంటే లోకల్ వాళ్ళు ఎవరైనా ఉంటే ఆయన దగ్గరికి వెళ్ళండి. అటు కోదాడ వైపు నుంచి వచ్చిన కోదాడ నుంచి ఒక 50 కిలోమీటర్స్ ఉంటుంది నందిగామ. విజయవాడ నుంచి కూడా ఎగ్జాక్ట్లీ 50 కిలోమీటర్స్ నేషనల్ హైవే మీద ఉంటుంది ఫ్రెండ్స్. ఈ మహేంద్ర 575 2013 మోడల్ ఫ్రెండ్స్. ఇది మసీ ఫర్గూసన్ 9500 4 వీల్ డ్రైవ్ ఫ్రెండ్స్. ఇది 2019 మోడల్ అట. 9500 2018 మోడల్ ఫ్రెండ్స్. వీళ్ళ దగ్గర మొత్తం 8-9 ట్రాక్టర్లు ఉన్నాయి ఫ్రెండ్స్. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే సాయి కృష్ణ గారి నెంబర్ డిస్క్రిప్షన్లో ఇస్తా ఫ్రెండ్స్, కాల్ చేయండి. ఈ నా వీడియో నచ్చితే ఫ్రెండ్స్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. అడ్రస్ వచ్చేసి కృష్ణా జిల్లా, ఆంధ్రప్రదేశ్, నందిగామ. నేషనల్ హైవే సూర్యాపేట టు విజయవాడ నేషనల్ హైవే పై ఉంటుంది ఫ్రెండ్స్ ఈ షోరూము నందిగామ. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఉంటే సాయి కృష్ణ గారికి కాల్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్ మై